아, 낙엽 밟는 소리, 이 느낌. 야, 야경 끝내준다. 멋지네요. 가을의 정취가. 비가 옵니다. 너무 늦지 않게 좀 서둘러 올라가야 될 것 같아요. 새벽에 바람이 9m/s 분다고 했는데 거의 마지막 가을비가 아닐까 싶습니다. 낙엽이 많이 떨어졌어요. 아, 낙엽이 아주 예술입니다. 소리 들리죠? 걸을 때도 자박자박 소리 내면서 걸을 맛이 있는데, 이 자전거를 타고 가면서 낙엽을 밟으면 아, 그 느낌이 어마어마합니다. 아, 가을 속에 완전히 빠져서 들어와 있는 느낌입니다. 아, 물 깨끗하다. 상수리 나무는 뭐 다 떨어졌고 은행도 한 절반 이상은 떨어졌네요. 야, 은행 이파리 예쁩니다. 아, 여기는 옛날 금광이 있던 동굴입니다. 생차로 올라다닐 때는 진짜 땀 흘리면서 올라다니던데, 이렇게 이바이크로 올라가니까 뭐 힘이 별로 안 듭니다. 그죠? 아, 낙엽 밟는 소리. 비가 생각보다 좀 빠르게 많이 내리고 있어요. 원래 계획했던 목적지까지 가면 쫄딱 젖을 것 같습니다. 일단은 경로를 좀 수정해서 제가 2차로 계획했던 장소로 가야 할 것 같습니다. 아우, 먹구름이 막. 오늘의 포인트는 여기로 하겠습니다. 비가 생각보다 많이 와서 오늘은 여기서 오늘은 공기 침낭을 가지고 왔습니다. 자, 당장 비는 소강 상태인데 바람이 엄청 붑니다. 강풍 바람도 한번 즐겨보겠습니다. 아, 소리 좋습니다. 제 뒤쪽으로는 안개가 이제 자욱해요. 그죠? 이 앞쪽으로는 야경도 좋고, 오늘 5성급 명당자리에서 아주 혼자만의 멋진 하루를 보낼 것 같습니다. 오늘 저의 일용할 양식이에요. 와, 바람 엄청 불죠? 근데 안에는 아주 편해요. 발열의 기전이 여기서 수소가스가 좀 나와요. 그래서 수소가스를 밀폐된 공간에서 쓰게 되면 산소의 농도가 떨어지면 좀 위험하겠죠. 그래서 문을 좀 열어놓고 쓰시는지 밖에다가 두고 하셔야 돼요. 그 점만 좀 신경 써주시면 불 없이 아주 비화식으로 따뜻하고 맛있는 밥을 드실 수가 있을 것 같아요. 그래, 바람아, 네가 앞만 불어봐라. 바람아, 백날 불어봐라. 오, 바람 아주 좋아. 오.
맥주를 살짝 쏟았어요. 아이고야 이런. 아유 별로네요. 바람이 갑자기 훅 쳐가지고 괜히 텐트에 붙여놨다가 맥주가 살짝 흘렀습니다. 바람 다행히 조금 떨어졌네. 9m 막 이랬었는데 지금 7m까지 떨어졌대요. 근데 7m도 밖에 서 있기에는 좀 살벌한 날인데 좀 괜찮습니다. 텐트가 뭐 버텨줄 테니까. 고도가 340입니다 지금. 밥은 익어가고 있고 바깥에 경치도 좋은데 경치 잘 안 보이죠? 빗소리는 들리나 모르겠네요. 볼까요 밖에? 눈으로는 잘 보이는데 밥을 비볐는데 고추 참치를 또 이따 넣으면 맛이 국룰이죠. 예술이죠. 뭐 오늘은 혼자 요즘에 제가 뭐 여러가지 결정을 좀 내린 것들이 연락도 뭐 많이 받고 뭐 여러가지 있었습니다. 그래서 그런 거 좀 뭐 머릿속에 정리도 좀 하고 그럴 시간을 가지려고 양해를 구하고 그 또 혼자만의 시간을 지금 또 산에 올라가서 갖고 있습니다. 내 맘도 편하지는 않았어. 야, 야경 끝내준다. 나시고랭입니다. Sorry guys, it's like Champions League starting. I didn't know they were talking about this Champions song. I thought it was something. So great sound from their singer. His tenor timbre is incredible. So smooth, and I love his operatic singing and beautiful energy. Because when you are on top of the very top. Oh my goodness, sorry guys for interrupting you, but this honey voice is beautiful to hear. I love this double sound. They're
또 비가 올라나 보다. 갑시다. 일하러 갑시다. 우! 자, 비 온 뒤에 빨래판 임도가 많이 미끄럽죠. 무리하지 않고 천천히 가겠습니다. 바람이 엄청 불어가지고 어제 오후에 올 때랑 배경이 완전히 바뀌었어요. 뭐 낙엽은 부지불식간에 엄청 많이 떨어져 있고, 야, 골짜기 사이에 바람 안 불죠. 이게 참 산의 미묘함입니다. 아, 낙엽 예술이다. 물골 나무 바람 간밤에 나무가 많이 부러졌습니다. 야, 자, 여기 빨래판에 물이끼가 쓸어 있으니까 천천히 내려가겠습니다. 해도 뜨네요. 아, 좋네요. 비 왔다 해 떴다가. 자, 스피딩 한번 칠까요? 그렇지. 그 코너에서는 되려 리나운 누르는 것보다 이게 안전할 때가 있어요. 여기도. 그렇지. 급경사는 다 내려왔고, 이제 아스팔트 포장 임도로 내려왔습니다. 아, 해가 뜨네요. 야, 사람도 보이고. 이제 이 산의 품 안에서 이게 얼마나 좋습니까? 그리고 지금 매장에 출근을 해야 되는데, 이 자전거로 지금 이렇게 내려가면 지금 속도가 30이 넘는데, 아, 물도 예쁘고. 아, 최고입니다. 우리가 1차, 2차 때 제가 싱글 다운 영상만 많이 보여드렸는데, 테크닉이 좀 부족하신 분들은 아무래도 싱글이 부담스럽죠. 사람, 안녕하세요. 자, 이렇게 서로 배려하면서 가야 합니다. 나만 신나게 달린다고 될 게 아니에요. 아, 어르신들 많이 계시네요. 또 서행하고. 안녕하세요. 여러분,
자전거로 백패킹을 원하시면 언제든지 저한테 문의 주시면 제가 군더더기 없이 필요한 것들만 알려드리도록 하겠습니다. 월요일 오전부터 이 가을에 지나가는 정취를 느끼기 위해서 많이들 올라오고 계시네요. 아, 좋습니다. 간밤에 우리 동생이 차를 바꿔 갔어요. 그래서 아마 우리 팀카가 기다리고 있을 것 같습니다. 이제 다음 영상은 아마 영하를 넘나드는 겨울에 비박 라이딩을 하지 않을까 그렇게 예상이 되네요. 뭐 시간상으로 11월 달은 그래도 가을이잖아요. 어이구, 왜 개가 돌아다니냐. 어야. 배낭을 메고 걸어 내려왔으면 한 1시간 넘게 걸어 내려왔을 것 같아를 지금 제가 시간 보니까 한 13분 걸린 것 같아요. 엄청나죠? 천천히 내려왔음에도 불구하고. 아, 우리 팀카 여기 있네요. 자, 여러분, 무사히 내려왔고요. 차에 이제 실루엣이 보일 텐데, 이번 한 주도 다들 좋은 일만 가져가셨으면 좋겠습니다. 자, 그럼 이만